台語字真趣味，鄉親啊，濫散，台語按呢寫，濫散，草率不講究，隨便胡亂來，台語講濫散。伊三頓攏濫散食，食到胃腸害溜溜。你真濫散，無大無細，攏無共序大放在眼內。伊做代誌無認真、無用心、無規矩，閣真濫散，早晚會予人看破跤手。你靠勢恁老爸做大官，濫散烏白來，恐驚有一工，恁老爸會予你牽連著。所以華語的濫用職權，台語會使講濫散使用職權。公務人員濫散使用職權，予彈劾免職。胡說八道、胡言亂語，台語是濫散講。彼件代誌是人濫散講的，毋是真的，你毋通閣過喙。無影無跡的代誌，毋通濫散講造口業。啊，若恣意妄為、胡作非為，都是濫散做，也則是為非三做。政府人員愛依法行政，照步來，袂使濫散做，無哦，緊早晚出代誌。遮的流氓作惡作毒，為非三做，敢若無政府仝款。今仔日的台語字濫散，實在真趣味。